สวัสดีครับ พี่น้องสู่ผู้สู่คนครับ มื้อนี้บ่าวเป้สิพาพี่ๆน้องๆสู่ผู้สู่คน มากินข้าวแลงครับ พี่น้อง มื้อนี้ครับ บ่าวเป้ได้เนี่ยครับ ผัดมาม่าใส่หมู นี่พี่น้อง ผัดมาม่าใส่หมูเป็นเมนูสุดประหยัดสำหรับเย็นนี้นะครับ พี่น้อง มากินนำกันครับ มา มา พี่น้อง มา นี่ครับ นี่ชิ้นหมู พี่น้อง ทำเองกินเอง เมนูสุดประหยัดนะครับ พี่น้อง ผู้ใดบ่ทันกินข้าวแลงก็มากินนำบ่าวเป้ครับ นี่ครับ แซ่บพี่น้อง เทิงเหี่ยพี่น้องเอ้ย เก็บกินโลดพี่น้อง เมนูสุดประหยัด กินฮ้อนๆเลยครับนี่ มาพี่น้อง กินมาม่าแซ่บๆนำบ่าวเป้ครับพี่น้อง มา มาเด้อครับ มาเด้อ